హాయ్! వెల్కమ్ టు పూజా రవి యూట్యూబ్ ఛానల్. వెదర్ బాలేక ఇంట్లో ఉన్నప్పుడు ఈ రిటర్న్ గిఫ్ట్ అయితే ఓపెన్ చేసాము. అద్వైత్కి అయితే ఫుల్గా నచ్చేసింది ఈ రిటర్న్ గిఫ్ట్, ఎందుకంటే మొత్తం యానిమల్స్ ఉన్నాయి. బ్రేక్ఫాస్ట్ చేసి ఇలా వాడి టాయ్ రూమ్కి అయితే వచ్చేసాం. ఈ రిటర్న్ గిఫ్ట్ అయితే నాకు చాలా యూస్ఫుల్ అనిపించింది, ఎస్పెషల్లీ అద్వైత్ ఏజ్ పిల్లలకి. Who gave you these puzzles? Tanvi, thank you so much. ఆల్మోస్ట్ ఒక 1-2 అవర్స్ నన్ను ఆ పజిల్ మీదే కూర్చోపెట్టాడు. ఇలా టాయ్స్ అండ్ పజిల్స్తో ఆడుకున్న తర్వాతకి నేను వాడితో కాసేపు అయితే ఆడుకున్నాను. ఇంకా పైకి వచ్చేసి చూస్తే డెక్ మీద మొత్తం ఫుల్ స్నోతో నిండిపోయి ఉంది. అద్వైత్ ఎలా మాట్లాడుతున్నాడో చూడండి. మీద పడుతుందా స్నో? వాడికి వచ్చి రాని తెలుగు ఇంగ్లీష్ రెండు మిక్స్ చేసి మాట్లాడుతుంటే భలే క్యూట్. స్నోలో వెళ్ళి ఆడుకుందామని బాగా ఏడిపిస్తుంటే సరే అని బయటికి తీసుకెళ్ళాను. వాడికి ఆ స్నోలో అస్సలు నడవడం రాక వెళ్ళిపోదామన్నాడు. ఇంకా బయట స్నో చూశారు కదా, ఫుల్గా పడిపోయి ఉంది. అండ్ పాపం స్నో క్లీన్ చేసే వాళ్ళు అయితే మనకి మన ఫ్రంట్ డోర్ అండ్ గరాజెస్ అయితే కొంచెం లైట్గా క్లీన్ చేశారు. ఆ తర్వాత బిగ్ ట్రక్ వచ్చి క్లీన్ చేస్తుంది. సో వాళ్ళైతే పాపం కష్టపడుతున్నారు. విండోలో ఉండి బయటికి చూస్తే పిల్లలు అయితే ఇలా ఫుల్గా ఆడుకుంటున్నారు బయట స్నో. ఇలా చీకటి పడిపోయి ఉండగానే మాకు స్విమ్మింగ్ క్లాస్ అయితే ఉంది అక్కడికి. సో అక్కడికి వెళ్ళాము. Close your eyes. Monkey shakes. 3, 2, 1. Put your eyes in the water. There we go. Hey, that's close. మా డే అయితే ఇలా ఎండ్ అయింది. దట్స్ ఆల్ ఫర్ దిస్ వీడియో. థ్యాంక్ యూ ఫర్ వాచింగ్ అండ్ సపోర్టింగ్ మీ. బాయ్.